trong việc nghề mau đây bộ mình nè nè ôn anh hai quên nè ôn ôn đó hiền chơi mà mốc ôn ai khơi ôi ngọc anh ơi bộ mình là bỏ khâu ra đấy chẳng mến anh ấy nè anh luôn nè nè ôn ôn đó hiền bạn ở dương liên là bay là bạn mới ở giờ bay ôn trong liên ấy liên ấy cái bạn này hả anh chú mà nói trong liền nhỉ hà mùi là mơm liền nhỉ đúng rồi hà mùi hà mùi ơi niên hà du nở niệm hả hà mùi niên hà anh mùi niên hà du nở ồ niên hà du á chẳng ngọt anh mà tầm hà à nắng hà du và niên nấy hà trong chụp bình nhỉ mình dạy chẳng bông hà trong học nhóm cho học ai ta ừ nên học play kìa nên ta cho học bọn ấy còn chăng nè nên ta cho học em play thì mình đừng ta học tao bị play thay chăng không học play ai cha ai ai tới nhà anh ai cha hai viên tới ai mơ mục với đôi mình cái chồng mấy nha mình cái chồng nào mình đang bông cái chồng một ngày anh lên cha ta mình nè mình nè bỏ hỏi phù vệ chắc phù vệ chắc thế nè thế hê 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 à lăng tàng chè bác cầm bởi thi bác cầm bởi thi ôi là bay là băm ôi giờ bay à ôi niên niên nâng liên là bay là băm ấy ôi bà ông pinh bởi tích bà ông ôi đồng vòn à nâng ơi anh kết thang chè thôi lệ nhây niên niên anh nơi khôn nông mò rùm đi với anh bà cai chứ riêng á nè ó nhường nó chưa riêng chặt tận đạn đâu mà ra lấy người mu lấy khlom nó không đủ ú mến à môi đại cái đó chưa riêng đạn mê crow ra lấy ngà ruột ở đây ồ à lấy ở việt tử cái đâu chạm hai chú mua màu bình hạ bắt đầu hai chạm cùi chùi cọt chú mua không nè chạm anh chùi cọt chú mua nè niềng tì môi lần nà tì ôi ngọp ngọp à nhà mà miết à ôi mà rài ôi anh phư sờ vào cái nhà ôi bên ai vô nè chú mô hôn niên anh đang ai mì tập bà là bọc hương với anh phải nhập đang mai viện toàn bà phóng anh và cái hai mì tập bà đó là rồi ôi mau bà lòng chùm riêng nâng bạch cả chôn tì môi nâng ai có riêng ai có sát mấy ôi chú mẹ nà sát đôi ôn thế bông mà nè riêng ôn nữ cả con nè bà nà hệ bà nì hệ hả bà nì hệ mông kèng anh đây nâng bông mà ấm vậy bà lòng bà lòng nâng trong bàn ấy bà lòng nâng á không chương trình niềng tiền hành chứ bà lòng nâng bà lòng trong bàn ấy hình bằng anh ai đừng quên ấy nhưng trong bàn nâng áo bàn nè niềng bà chương bà rùa bàn bà đây bà mùi thế anh ông bị cho tới đó bà mùi á trời ơi mấy hả bà đây bà mùi á hả thở được niềng thở mà hối niềng tinh bông tia câu đọc khóp đã lên cả ba tầng này chứ bông tia câu nói bông tia miền tây phàm ai thế có việc chọn phó anh chứ đó à anh xua chứ mua niếng à nè ông chứ mua ấy ông ông nè bông nàng ơi ông chứ mua ấy nè hột mà mảnh lệch bạc ấy bông ôi bơ bà plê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  bơ đang đặt chứ mua ai chứ mua ấy ôi mau hỏi bà long chứ miếng hỏi bà cạch ấy chứ à bà bia mà cha anh nhà hai anh nhà lấy à lớp anh chúc ê sai hạ đi ủa mà bị chân các bà anh rồi ôi thay anh ai đăng anh chưa chưa ngài thế nhưng mà lùm lơ anh lùm na lùm mà cùng mà lùm lơ anh nhá nè nè xua chú mua niêng á mộ ơi à nè băng nè chú mua ơn chú mua mì cặp bài mì hả mì cặp bài mì cặp bài cha còn anh mơ du du cặp bài con mì cặp bài nâng á cha à dụ mà nói nằm nâng à dụ ơn nè băng ơn tâm ta tập rằm nâng băng ấy kia một chả chiêng mai anh tiếp đọc hẹm mà anh chả tha ơn mình tà lao cá ngọp anh nhà đọc mên tà lao kê mà ní hả anh ấy cho lẹ cả nạ đâu á đâu mẹ đâu ấy cho say chồng cái tha niêng tà lao tà la như thế lâu niêng nó cho lập bơ ấy là chú đọc hẹm mấy anh đụt bê đạ sư đọc hẹm mình bắt đây nơi xua mơ mình bắt đây nơi niêng nơi bơ ơn đây có mông xin mông xin có mông ngọp anh ơi chương sơn sơ ba mơ hà mọt mơ liền đạt mơ ôi có mông mấy sạch trong cổ
มาประลองจำเรียงบอดไอ้ได้อ้นแกบอดบอดไอ้คลาบองไอ้บอดไอ้กับบ้านโบราณกับบ้านสมัยกับบ้านอ๋อจะเอาเฉียงบอดโบราณโบราณหล่อนะเอาจะใช้เรียงจะมาดมเอาจะใช้เรียงอ่ะจะมาสู้ตานั่งนะไอ้จบกกระซาตานั่งโอ้ยตัดเลิกกระบาลานี่ไอ้เจนอมอาดอ่ะไอ้จะอาดนอมวิ้งเกียร์ไทยพวกเมาได้ไหมเมาไอ้ซัวอันไอ้ซัวต้าไอ้จะด่ากรรมการบ้านบอลอันจังบ้านบอลอันซัวอันช่องมวยเนี่ยมาเลยเนียงมาประลองจำเรียงนั่งเมียนชิมุไอ้ได้เนียงมาทางไอ้เจี๊ยไอ้แกมวยแกมวยไอ้เจี๊ยไอ้เจี๊ยจ้าว่านี่ชมงอยเนียงไอ้ชมงอยเจี๊ยเอ้ยเนียงไอ้ก้นน่ะนาเก้ก้นน่ะงอยอ่ะก้นน่ะงอยไอ้ไอ้ก้นไหนไอ้มันเอาไอ้ตัวซัวไอ้มันซัวไอ้หายมั้ยหายเนียงเนียงตึไอ้หายเนียงไอ้ตลอดหายห้องไอ้หายห้องห้องไอ้ตึไอ้จะมือไอ้ห้องไอ้ยาไอ้ยาไอ้นี่เมาเว้ยไอ้ตึไอ้เว้ยก้นไหนเด้เนียงกัดกระปูเตอร์วินากัดกระปูจะหายได้ไงอัดดังเต้ไอ้ก้นไอ้กัดตนาจ่อไอ้ก้นไอ้พอไอ้กัดมาอันไอ้ดอกเสียไอ้ก็เลยไอ้ก้นใหญ่ดีนะปันไอ้เตวิ้งใบสมลอยอันสีใบทำพลอยเลยสุดสุดหายอันหายอันอีมินิไอ้เงี้ยนี่โอ้เออโกนไปเลยเนี่ยไอ้ต่อสายต่อเออโกนไอ้เต้เป็นโกนอันเนี่ยนะไอ้โกนจังแน่ไอ้ไอ้เมียนโกนเมียนจ่ายมาเลยนะครับโดยไอ้เต้บังอันหายมาไอ้บังไอ้องกาจะโดนเตะหัวนะไงอยู่หายเวียนเมาจะโดนหายเวียนเมาแหวะหื้อสัตว์อันยังเจียงองกาเดียวสัตว์หายอันเอ้ยเมานั่งดำใบไอ้เนียงใบลอยดำใบลอยอ่ะดำใบลอยนั่งดำใบลอยดำใบลอยเออหายอาเนี่ยนะจ้าเออหายอ่ะไงมัดมันไอ้แผ่นปอนไงกรมน้อมอาไหนสัตว์มามัดแผ่นปอนอันนี้ดำใบแต่จะไปอ่องกาไปน้อมมาปุ๊ยมาไรให้มันเลยละเขาไงกูจังนะไอ้เมียนเก่าเมียนจ่ายน้ำมาเลยละเขาเต้อาบอกปปุ่นไหนจะงอบไอ้กระมืออะไรกินนี่ไอ้จะเมื่อไอ้เอาคนเวียไฟขบ่าเอ้ยเฮ้โอ้อันชมเลยไอ้เนียงไอ้ยายอ่ะด้วยอันนั้นเลยเอาคนไว้ขบ่าเอ้ยอันชมเลยหายเมาทั้งดำใบไอ้ดำใบลอยไอ้อันดำใบลอยอ่ะอ่ะหายก็ตรอมดำใบลอยได้นี่ไงไอ้จังบานลอยอยู่ตะบองอองกายอันน้องชื่อไอ้จังบานลอยตะบองอองกายอ้าวเอ้ออองกาอองกาบ้านน้องเจียงอองกาดิล่ะอ่าแล้วอันโตเอาจังอ่าโตแน่อันฮะแน่เฮาญอมเฮาเอเนียงคราวญอมจาเฮาอืมเนียงฮะอืมน่ะดำใบลอยจำอันเอาទៅน่ะ10,000 10,000ให้กันได้สดําอ่ะដាក់ដាក់អើមួយម៉ាត់10,000បៃក្បាលវា10,000កាន់ទៅដើម្បីលុយបៃក្បាលវាមួយហើយអោនបានហ៎ไอ้ตรอมตาเอ้ยอ่ะงอยไอ้มาหอลุยไอ้ตรอมเอ้ยตรอมติ๊กเตื้อไอ้มามาน่ะโอ้ดูนี่กันอันยูมาน่ะไอ้ยายผมมีนังเก่าไหนไอ้ยาเนี่ยมามาเมินด้วยนี่เฮ้ยอันยอดเลยอันจะถือเทียบมวยเวียดิบอมมันนังมันมาผมอันหายปปุ่นหายมาตีอันน้องปีนาแกฮะใส่เตี้ยหาเนี่ยไอ้แกปีนาปปุนอาเซ่ปะอาประกาศได้มาเนี่ยมากระทนมาเมินเฮ้ยมากระทนมาเมินไม่หายอย่างนี้เอาเกาไว้เนียงมากระทนมาเมินเนียงมาเธอไอ้เนียงน่ะอันน่ะปีนาหนังมาหนังใบลอยปีนาหนังไอ้หยมอันท้าท้าเตียดกุมโยกอนโยใจมาเลยนะเขาจังอ่ะนันเมียนโยเวียมาหน้าพิมาตามันตาเฉดท้าหายยมสองบ่อันหายเรื่องไอ้มาเลยสมานเรื่องไอ้มาลอยตาเตะฮะ
อันนั้นอันนั้นจะเปียกตรงนี้กี่ด้วยอันเดิมอะไรเนียงอะไรอะไรอะไรเนียงไอ้จังมันลอยอันจังมามามากระทนมาเมินได้ลอยหมกสันมาแต่อันเอามาเมินล่ะอ๋อทนมาเมินได้ลอยหมกอันนี้บาลเออเนียงไอ้เอามาเมินอ่าไอ้แม่นะอ่าดอกน้องเอาจังรัวเฮ้ยเอาจังรัวอ่าตาไอ้หนอมวยปีใบดะมวยปีใบโอ้ยไม่รู้ใบไอ้ชื่อมั้งเออเนียงไอ้ใบเลยค่ะอันนั้นเกาหนังอะไรนะน้องนะเกาหนังเซวามาดองกูหนังไอ้มดองฮะเกาหายไงอะเซียงไอ้นั่นนี่อันไม่ดังพี่นาเก้ฮะไอ้เออชมพู่ไอ้มาเซียงเฮ้ยฮีไอ้ใหญ่เอาเวียดำไปเลยไว้ใหญ่ใบเวียบักทนเลยมาเอาดำไปไอ้ดำไปเลยอ่าอันนั้นเออเหรอเออเออฮาวิอามากระทนมาเมินอืมอันนี้ไอ้สมโตเออดำไปเลยนี่มานี่เอาโยนี่ดำไปเลยโยกขบ่าโยกกระทนโยกขบ่าเรื่องมาเธอมาเธอดำไปเลยอ่าแล้วยังนอมคืนนี้ดำไปเลยขบ่าง่อยมาดองง่อยมาดองเนียงดำไปเลยปั่นไปไอ้คลั่งตีจ้าตาม า, า, มาดำไปเลยเลยที่อันชื่อทำไมอ๋อเนี่ยอันชื่อทำไมก็ได้อันตัวไอ้ตัวให้กับตัวแล้วอันไอ้เคยไอ้เคยมีตัวด้วยอันไงอันอย่าตอนใหญ่บอกไม่ไวมนเลยอันตอนเอาเพราะไม่ไวมนไม่นี่ไวก็มาเออจะเมื่อที่อันรู้อันจุขัดชายฮะดำไปเลยอ่ะไปเลยก็ไปเลยมามาเอ้ยกระปิดกระทนนั่งอ่ะมาเนี่ยมามากระทนชั่วโมงไอแผลพายมาเนี่ยแผลพายเหรอมาบลองห้างไอ้ลองห้างเชียงเชียงเห็นมาไหนไอ้ยายมือโกนก็เมื่อก็เมื่อนั่งโกนห้างอาเท่าไหร่ก็เมื่อไม่ไม่เวียจึงนั่งเดือดไม่เวียอันเลี้ยงจะชุ่มมือว่างไหนอ่ะแต่มาดมฮะซ้ำเจงไปคานารีทีปีที่ใบที่ใบมาอืมก็คนเนียงนี่เมาด้วยใบประดางอะมาเจ้ฮะฮะด้วยใบประดางละมอมาละมอเองก็วีกันเนี่ยเนียงเมาด้วยหึงกระชื้อน่ะชั่วโมงไอ้ชั่วโมงไอ้เอาชั่วโมงไอ้เจ๊ชั่วโมงไอ้เนี่ยแต่ไม่สงสารเพิ่งอ๋อแต่ชกวนจังบัดตอนเมียนสงสารเมียนแต่เปล่าไอ้เนียงมาพลอยจะเรียกไอ้เนียงตอนเมียนเจ๊สงสารไอ้เจ๊ใหญ่เนี่ยนึกไปอันไอ้ดังเนียงตอนเมียนเจ๊สงสารไอ้นายนี่อ่ะใช่บ้างนะสิ่งดอกฟูไปไงไปดาวมากูไปไงไปดาวมากูไอ้โอนไอ้มาพลอยข้างไอ้โอนเจ๊มาพลอยข้างไอ้เชียงบัดไอ้กินมาสันตะกินมาสันไปคานารีที่มาน่ะที่4ที่4ที่4กูนอัญรีบสู้อกุลมีโยกบาลเอาเวียตะเล็งสาวบ้านด่ามากระทนแม่โคตรคนนี้วัดไอ้ทําไมเลยซะนังอ่ะทําไมเลยไอ้ทําไมเลยจะมือบ่ลําล้างจะมันจะติ๊ดๆติ๊งไอ้ละหอดเลยมายุบมาเล็งแม่นใจแม่นครน่ะชุบโยมาให้โยมาตํารุกนั่นเด้อน่ะกูนชั่วโมงไอ้แม่งกูนกระปัดลัดมึงกระปัดลัดโอ้ชั่วโมงไอ้อ่ะกรอบไม่อ่ะชั่วโมงแม่นี่กระปะลาเอ้ยแม่นี่เอ้ยแม่นี่กระปัดลัดกระปัดลัดเมาประลองไอ้กูนเชียงเชียงบอดไอ้อับกายเลือดเมฆอับกายเลือดเมฆเออเธอมาดมอันชะมาดันเนี่ยมาประลองลัดนี่โอ้ยโอ้ยด่าตะนามด่าจมจมเอาอันใส่น้ำบ้างเอ้ยมันจะงือโยสอยมาเลยใครตะเบียนมันฮะใครตะเบียนใครไอ้ไงพาวฮะเพียบซัวงวบไอ้ก็มาเตาอันมีกองไรเมียนเบอร์สบายอันผมเออเออเฮ้ยใครเคยอาปีเนี่ยข้างเคยอันลุกได้ไอ้ตะเบียนจะคอตะบุญตะม้วงมันไอ้อาเพียบซัวนี่นั่งอันลุกได้เอามาพลางไงให้มันลุกบ้างฮะให้มันลวกลวกบังอันนั้นบังไอ้แก่นั้นบังไอ้นั้นเฮาจังมาไอ้เพลอบังไอ้เวียเพลอไอ้บ้านนั่งวิตีอ่ะไอ้แก่ก็เวียไม่ไอซีมั้งไม่ไอซีแต่กระแม่เยอะใส่โอ้แม่
ไอ้มาเอาซีมาฮะไอ้มาเอาซีมามาโอ้ซีจะมามัด